สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยอีกคือเก่าค่ะ ในทางช่องยูทูบ เห็นอยู่นี่จะเป็นประวัติของเจ๊ตาเด้อค่ะ ลาวพัฒนา ที่ออกไปแล้ว 27 เนาะค่ะ มื้อนี้มื้อใหม่เดือนใหม่ค่ะพี่น้อง แนวทางใหม่ของเจ๊ตาพารวย วันที่ 2 มีนาเนาะค่ะ มาแล้วค่ะ มาลุ้นกันใหม่ไปต่อ กราบขอโทษขออภัยหลายๆ ค่ะ เจ๊ตาพารวย วันที่ 27 เด่นหลัก 10 เนาะค่ะ หลัก 10 เดินดี เด่นหลัก 10 6 บนก็บ่มาเนาะพี่น้อง ล่าง 1 ล่าง 1 ขึ้นไปบน มาตัวเดียวก็ผิด ผิดหลักแล้วก็ผิดบนผิดล่างพร้อมเนาะพี่น้อง ที่จริง 1 เป็นล่าง ขึ้นบน หลัก 10 ค่ะ เป็นหลักหน่วย อ้าว ขอโทษขออภัยหลายๆ ค่ะ ขออภัยเอฟซีหลายๆ มาลองใหม่ พิจารณาใหม่มื้อแลงอีกค่ะพี่น้อง เดือนใหม่ละ สูตรใดน้อเจ๊ตาเจ้าเอามานี่ว่าติ เจ้าซอกหาค้นหาสูตรใดมาบ่เข้าแท้ว่าติ แม่นบ่เอฟซี ค้นอีกคือเก่า ซอกหาคือเก่าค่ะ คำนวณมาคือเก่า เอาว่าแต่คือเก่ามันก็หลุดแล้วเนาะ บ่คำนวณใหม่ คำนวณใหม่มาค่ะ คำนวณใหม่มา บ่เว้าหลายเนาะ เอา เฮามาซ่อมเบิ่งนำกัน พิจารณาไปนำกันค่ะ เอฟซีของเจ๊ตาเนาะค่ะ กราบขอบคุณขอบคุณหลายๆ ที่เข้ามาเป็นกำลังแรงใจให้เนาะ หลัก 10 เดินดีค่ะ เด่นหลัก 10 บน 9 ล่าง 2 เลขประกบ 7 กับ 3 ค่ะ 7 กับ 3 จับคู่ 93 บน ล่าง 27 ค่ะ มาพิจารณามื้อแลงพี่น้อง 2 ทุ่มครึ่งก็รู้ว่าเป็นจั่งใด เด่นหลัก 10 เนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ หลัก 10 เดินดี เด่นหลัก 10 เลขประกบจับคู่ เป็นจั่งใดแนวทางเนาะพี่น้อง เจ๊ตาคำนวณมาแล้วมื้อนี้ มื้อใหม่เดือนใหม่ มีนาเนาะค่ะ เดือนใหม่แล้วเด้อพี่น้อง สูตรใหม่เป็นจั่งใด รอลุ้นกันเนาะพี่น้องเนาะ รอลุ้นรอเบิ่ง เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตามื้อแลง 2 ทุ่มครึ่ง แคปไว้ลุ้นค่ะพี่น้อง ลุ้นไว้เบิ่งว่า แคปไว้ก่อนนะ เจ๊ตาลาวคือว่าลาวได้สูตรใหม่มาว่าติ ลาวออกมาสิเป็นจั่งใดว่าติพี่น้อง ผู้เพิ่นตามเจ๊ตาเนาะ เพิ่นตามเบิ่ง เพิ่นก็ตามๆ เบิ่งนะพี่น้อง ลางเทื่อก็เบิ่งด้วยความสนุกก็มีเนาะค่ะ บ่ได้อะไรมากมายสำหรับแนวทางเนาะ มาลุ้นกันได้เบิ่งได้หยัง สนุกไปเนาะ ให้กำลังใจกันไปพร้อม มักเบิ่งมักชมก็จัดไปค่ะ เอาไปต่อค่ะ ไปต่อ อ.น้อยนำโชค อ.น้อยนำโชคค่ะ วันที่ 27 ที่ผ่านมาค่ะพี่น้อง ลาวพัฒนาออก 571 3 ตัวบน 25 ล่างเนาะ ของเพิ่นเข้าไปอยู่ค่ะ วิ่งรูดเข้าตัวหนึ่ง 5 5 มาทั้งบนทั้งล่างเนาะค่ะ กราบขอโทษขออภัยเอฟซี อ.น้อยนำโชคที่สองตัวเพิ่นจับคู่บ่เข้าเนาะค่ะ สองตัวไม่มาเนาะ ขอโทษขออภัยแทน อ.น้อยค่ะ แต่ว่าวันที่ 25 เพิ่นผัดเข้าอยู่เนาะพี่น้อง ผัดมาอยู่ สองงวดเพิ่นมางวดหนึ่งเด้อค่ะ สองตัวมางวดหนึ่ง แต่วิ่งรูดนั่นยังบ่ทันหลุดค่ะ ก็ถือว่าสองตัวมาหนึ่งตัวอยู่เนาะ วิ่งรูดเพิ่นนะ มา 5 อยู่ค่ะ สองงวดมางวดหนึ่ง พิจารณาเบิ่งเอาค่ะพี่น้อง กราบขอบบุญขอบคุณ อ.น้อยนำโชคค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง อ.น้อยนำโชค ลาวพัฒนา มื้อนี้ค่ะ วันที่ 2 เป็นวันจันทร์ เป็นเดือน วันที่ 2 มีนาคมค่ะ แล้วก็เป็นมื้อแรก งวดแรกของลาวพัฒนาออกเนาะพี่น้อง เฮา เฮามาลุ้นกัน วิ่งรูดค่ะ น้อยนำโชค อ.น้อยนำโชคให้มา 9 กับ 7 สองตัวค่ะ สี่หาง 93 92 74 75 ค่ะ เบิ้ล 99 77 สามตัวค่ะ 793 792 747 วิ่งรูดเด่น 9 เด้อค่ะ อ.น้อย วงกลมให้ 9 ตัวเดียวเนาะค่ะ รอง 7 สองตัวเน้นค่ะ สองหาง 93 กับ 74 ค่ะ 93 กับ 74 เน้นค่ะ เน้น 7 กับ 747 ค่ะ เน้นสามตัวหนึ่งหางเนาะค่ะ ชอบก็จัดค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะ อะไรก็เกิดขึ้นได้เนาะพี่น้อง สำหรับแนวทางเนาะค่ะ ถ้าหลุดไปก็กราบขอโทษขออภัย หลุดไปก็บ่มีคำใดสิเว้าแล้วพี่น้อง มีแต่คำว่ากราบขอโทษขออภัยหลายๆ เนาะค่ะ เพราะแนวทางคำนวณมาบ่เข้าเนาะ ก็นี่ล่ะ มีแต่ได้กราบขอโทษขออภัยนี่ล่ะพี่น้องเอฟซี ผู้เพิ่นมีน้ำใจเข้ามาเนาะ แล้วเพิ่นก็เข้ามารับชมรับฟัง มาคอมเมนต์ มากดหัวใจให้ มากดไลค์กดแชร์ให้เนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงทุกคนค่ะ เอามาไปต่อไปใหม่ค่ะ ไปต่อไปใหม่ เอาแคปหน้าจอ อ.น้อยนำโชคแล้วกะ ต่อเป็นของผู้ใด เป็นของ ช.ชัยชาญค่ะ เอา ช.ชัยชาญเป็นจังใดเนาะเจ้า วันที่ 27 เข้าตัวหนึ่งอยู่แต่ละพี่น้อง มาอยู่ตัวหนึ่งอยู่ ช.ชัยชาญ ลาวพัฒนาวันที่ 27 ที่ผ่านมาเนาะค่ะ ลาวออก 517 เอ้ย 571 571 สามตัวบน 25 ล่างค่ะ ช.ชัยชาญเข้าไปหนึ่งบนเนาะพี่น้อง สองตัวมาหนึ่งตัวเนาะ เข้าไปบนตัวเดียว เพิ่นก็วงกลมให้อยู่เนาะค่ะ เป็นตัวเด่นของเพิ่นอยู่ ถ้าวงกลมคือตัวเด่น ก็เข้าไปให้เพิ่นอยู่ แต่ว่าสองตัวนี่กราบขอโทษขออภัย สองตัวไม่มาไม่มีเนาะค่ะพี่น้อง จับคู่บ่เข้า 7 บ่มาบ่มีค่ะ 2 มา 5 บ่มีเนาะพี่น้อง ของเพิ่น เอา บ่เป็นหยังค่ะ ไปใหม่ไปต่อ สองงวดติดหลุดไป ช.ชัยชาญ หลุดแล้วหลุดเลยเนาะค่ะ กราบขอโทษขออภัยเอฟซีของ ช.ชัยชาญเนาะค่ะ เพิ่นมีเอฟซีหลายอยู่ ช.ชัยชาญ ช่วงนี้เพิ่นก็เป็นหลุดๆ มาๆ เนาะพี่น้อง หลุดๆ ไปๆ มาๆ บ่ค่อยต่อเนื่องปานใดเนาะ ก็ธรรมดา แนวทางเนาะค่ะ เอา ช.ชัยชาญค่ะ ลาวพัฒนา วิ่งรูดมื้อนี้เพิ่นให้มา 7 กับ 8 ค่ะ 7 กับ 8 สองตัวสี่หาง 78 79 80 81 ค่ะ เบิ้ล 77 88 สามตัวค่ะ สามตัวสามหาง 780 787 781 ค่ะ วิ่งรูดรอง 7 เด่น 8 เด้อค่ะ สองตัวเน้น 78 กับ 80 สามตัวเน้นสองหางค่ะ 780 กับ 787 เอาแคปหน้าจอค่ะพี่น้อง ชอบก็จัด ถ้าบ่ชอบก็ผ่านไปเนาะค่ะ เป็นเพียงแนวทางเนาะ เอาที่เฮาชอบเฮามักค่ะ เอฟซี ช.ชัยชาญเนาะค่ะ ลาวพัฒนาเพิ่นมื้อแลง ไผจะต่อกับเพิ่นก็แคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณ ช.ชัยชาญค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวย เพิ่นก็ให้ด้วยดีเสมอมาเนาะค่ะพี่น้อง กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีค่ะ 2 ทุ่มครึ่งกับลาวพัฒนาเป็นของมื้อนี้ ของวันนี้เนาะค่ะ โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ